처음에는 누구도 그 가치를 몰랐습니다. 595년 일본 아와지섬 해안에 이상한 나무 한 토막이 떠밀려 왔다고 전해집니다. 사람들은 그것이 얼마나 귀한 것인지 몰랐고 처음에는 그저 장작처럼 불에 넣습니다. 그런데 이상한 일이 벌어졌습니다. 불길보다 먼저 지금까지 맡아본 적 없는 깊은 향이 퍼진 것입니다. 사람들은 그제야 이 나무가 평범한 나무가 아니라는 것을 알아차렸고 그 향목은 결국 조정에 바쳐졌다고 전해집니다. 침향이 특별한 이유는 바로 여기에 있습니다. 겉으로 보면 그저 검고 마른 나무 조각처럼 보이지만 향이 열리는 순간 그 가치는 완전히 달라집니다. 그래서 침향은 예로부터 아무 데서나 쓰는 나무가 아니었습니다. 귀한 자리에서 다루어졌고 향을 아는 사람들 사이에서 특별한 대접을 받았으며 왕실과 사찰, 상류층 문화 속에서도 오랫동안 귀한 향목으로 여겨졌습니다. 실제로 일본에는 란자타이라고 불리는 아주 유명한 침향이 전해지는데 수백 년이 지나도록 특별한 향목으로 다루어졌습니다. 이건 단순히 향이 좋다는 뜻이 아닙니다. 그만큼 침향이 희소했고 쉽게 얻을 수 없었고 향 하나만으로도 사람을 멈춰 세울 만큼 강한 존재감을 가졌다는 뜻입니다. 결국 귀한 사람들이 침향을 찾은 이유는 단순합니다. 값비싸 보여서가 아니라 아무 나무도 대신할 수 없는 깊이를 가졌기 때문입니다. 처음엔 장작처럼 보였지만 끝내 왕실로 올라간 나무, 그것이 바로 침향입니다.